హాయ్ అండి, వెల్కమ్ బ్యాక్ టు లీలాస్ కిచెన్. ఈరోజు అయితే నేను అందరికీ ఉపయోగపడే ఒక ఇంపార్టెంట్ జ్యూస్తో మేము ముందుకు వచ్చాను. ఇది వర్షం వచ్చినప్పుడు, బయటకు వెళ్ళినప్పుడు, డస్ట్ అలర్జీతో బాగా బాధపడే వాళ్ళు, గ్యాస్ ట్రబుల్తో బాధపడే వాళ్ళకి చాలా పనికి వస్తుందండి. తుమ్ములు, దగ్గులు, జలుబు, ఎప్పటికీ దగ్గు వస్తూ హింస పడుతూ ఉంటారు కదండి సంవత్సరం అంతా, వాళ్ళకి చాలా ఉపయోగపడుతుందండి. గ్యాస్ ట్రబుల్తో బాధపడే వాళ్ళకైతే ఇది ఇక వేరే లెవెల్ అని చెప్పొచ్చు. దీన్ని మీరు ఓపీ చేసుకొని వారంలో కనీసం 3-4 సార్లు తాగినా మీకు ప్రాబ్లమ్స్ అన్నీ తగ్గిపోతాయండి. ఇది ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూద్దాం. 1 లీటర్ వాటర్ తీసుకొని అందులో 1/2 స్పూన్ వాము, 1/2 స్పూన్ జీలకర్ర, 1/2 స్పూన్ సోంపులు, 1/2 స్పూన్ ధనియాలు వేసి నైట్ నానబెట్టుకోవాలండి. ఆ నీళ్ళు మార్నింగ్ వేడి చేసుకోవాలి. మరుగుతున్నప్పుడు 10 పుదీనా ఆకులు, 10 తులసి ఆకులు, కొంచెం అల్లం ముక్క, చిటికెడు పసుపు వేసుకొని బాగా మరగబెట్టుకొని పోసుకొని తాగడమేనండి. 2 రోజులు ఫస్ట్ వేడి చేసినట్టు అనిపిస్తుంది, తర్వాత అలవాటు అయిపోతుంది.